Hi guys, welcome to my YouTube channel. ఈరోజు మా స్ట్రీట్ అందరం ఒక అలంకారం తీసుకున్నాము. మా ఇంటి దగ్గర ఉన్న టెంపుల్ ఇది, అమ్మవారి టెంపుల్. ఈరోజు అలంకారం వచ్చేసి బాల త్రిపుర సుందరి దేవి డే 1. ఫస్ట్ ఆంజనేయ స్వామి నుండి దర్శనం జరుగుతుంది. కుంకుమ పూజ ऐं ह्रीं ह्रीं महागायधायिने नमः। ॐ ऐं ह्रीं ह्रीं गणायिने नमः। ॐ ऐं ह्रीं ह्रीं करुणगाक्षे नमः। ॐ ऐं ह्रीं ह्रीं भूम्ने नमः। ॐ ऐं ह्रीं ह्रीं त्रिलोकमध्यनिहायिने नमः। ॐ ऐं ह्रीं।